मो तो बहु नुह मो गोटे प्रेतात्मा तो बहु झाड़ करूला बेले मत से भारी मन लगला मुहरे पलै आसली एवं क्या छाड़बिनी मुदेवी कंचा खाईदेवी समस्त को जमा जी ए बुढ़ी तू सत कथा कह चुले तू मत चॉकलेट दे बहुत चॉकलेट दे मु खाली खाई जा तू जल्दी जा ना मु तते खाईदेवी चॉकलेट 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 ए बुढ़े तू मत कौन देखुचु जा फ्रिज भितर आहुरी चॉकलेट छाड़ी आस मु खाइबी करूथिलु
মিছ কথা কইছি তা জিভ কাটা কথা শুনে কি ডরি কি মিছ কথা কইছি বাবা তুমি কিছু শুনে নি তা জিভ কাটি পোকা বউ বউ মতে ক্ষমা করে দিন্তু বউ মো ঘরে এত গুড়ে চকলেট ছিল হলে আপন মতে গোটিয়ে বি চকলেট খাইয়া কো দন্ন ছিল সব খালি আপন আপনক নাতুল কি তো ছিল মো এই চকলেট খাইবা লোভরে বউ মো প্রেত হবার নাটক করছিল বউ ইয়ে কইছি তো মো জিভ কাটি দিয়ে বলি বউ মো জিভ কাটো দিনি বউ তো মো গর্তলা পড়ুছি বউ মতে ক্ষমা করে দিন্তু ভূত প্রেত মু এখানে বাড়েই চলো মাউসী যা ও।